দুনিয়ার মইধ্যে বউত চাকচিক্য দে ইবা লাগের দে ইন বেগ্গিন সুন্নত ফানলার, সকল ঈদের সেরা ঈদ ফানলার, ইন বেগ্গিন নবীর আদর্শ ফানলার, এন হই হইয়েরে বউত চাকচিক্য জিনিস গরাইবো, ফুনাইবো, বুঝাইবো, কিন্তু দেহা যাইবো দে কবরত গেলে কি? আসলত মইধ্যে মনে গরগিল দে ফিঁয়াজু, দেহা যার দে ইন বেগ্গিন চঅলর লাদি, দুনিয়াত আমল গরগিল দে লাইগ্গিল দে বেগ্গিন সুন্নত ফানলার, ময়দানে মাহাশরত যাই দেহা যাইবো দে ইন বেগ্গিন তো মস্ত বড় বেদাত আছিল দে না, নাউজুবিল্লাহ। فسوف ترى إذا انكشف الغبار أفرس تحت رجلك أم حمار. আসল ফল অইয়ে দে উন ন। হারুন রশিদ বাদশারে বেহলুল যাইতো দে, হনোদিন বলে কিছু ন খুঁজিতো। এনে যাইতো, আই যাইতো, বাদশার এডে যাইলে। তো মাইনষে উগ্গুয়া বাদশা নয়, মেম্বারর এডে গেলেও তো এক্কান চইলর কাঠ অইলেও তো অয়। ন? এক্কান গিঁয়র কাঠ দিছো ওডা, এন হয়। চেয়ারম্যানর এডে গেলে উগ্গুয়া ফাইক অইলেও তো অয়। এমপির এডে গেলে মাইয়াফোয়া বিয়া দি ন ফাত্তে 50,000 গুয়া টিঁয়া অইলেও তো। এক্কান মাইনষে তোয়াইতো। কিন্তু ইবা বাদশার হাঁছে যায় দে হনোদিন বাদশাত্তু কিছু ন খুঁজে। মাইনষে বলে ইবারে হয়, ওডা, তুই বাদশাত্তু কিছু ন খুঁজস কো, তোরে বাদশা এনগরি দেইত্তে রে। হদ্দে আঁই এদ্দিন খুঁজিবল্লা গেইয়ি নি, এডে যাইয়েরে দেইত্তে বাদশা আর জনত্তু খুঁজের। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ হদ্দে আঁই বাদশাত্তুন খুঁজিবল্লা গেইয়ি নি, এডে দেইদ্দে বাদশা এদিন আর একজনত্তু খুঁজের। তো আঁই চিন্তা গরির দে আঁই যিবাত্তু খুঁজিত যাইর, ইবা আর একজনত্তু খুঁজের। তো আঁই কা ইবাত্তু খুঁজির, আঁই ইবাত্তু খুঁজি না। এতল্লা আঁই বাদশাত্তু ন খুঁজি দে। আর একদিন বাদশায় ধইরগি, ওরে এত মাইনষে এত কিছু আঁত্তু তোয়ায়, তুই এক্কান আঁত্তু কিছু খুঁজি ন ফারস? হদ্দে আঁই ন খুঁইজ্জুম। তো দিলেও ন লজ্জা, হদ্দে ন লইয়ুম। বেকুব দেরি, হদ্দে বেকুব তো না, বেকুফর সর্দার, তারফরে হ। বাদশায় বলে উগ্গুয়া লাডি দিয়ে, লাডি। হারে? ফঅল ইবারে, ও বাহালুলরে। লাডি দিয়েরে হদ্দে, ধর ইবা ল নি। তুই যদি হনোদিন তত্তু বড় উগ্গুয়া ডঁর বেকুব দেইলে, লাডি ইবা দি ফেলিস। মানে এহনর লাই সবচেয়ে বড় বেকুব হন? তুই নি? তুই যদি হনোদিন তত্তু বড় ডঁর উগ্গুয়া বেকুব লগ ফাইলে ইবা দি ফেলিস। বাহালুলে লাডি ইবা লইয়েরে আগিয়ে। আর ন যায় বাদশার এডে। কিছুদিন ফরে হবর ফাদ্দে বাদশাত্তু অসুখ অইয়ে, এক্কেবারে মরিবার টাইম হাঁছা অই গিয়ে, বিছানাত ফরা। আর উডিবো দে ইয়ানর আশা নাই, ডাক্তর অলে জোয়াব দি ফেলাইয়ে। মন্ত্রী তন্ত্রী বেগ্গুন চাইতো যার, নেতা কেতা বেগ্গুন যাই যাইয়েরে সেলফি মারি মারিয়েরে আই যার, বেগ্গুনে চাইতো চাইতো যার দেরি। একজনে হদ্দে, বাদশায় তোরে মহব্বত গরে, তুই এক্কা যা না চাই আগে, হদ্দে অয় উডো। বাহালুল গেইয়ে বলে বাদশার এডে। যাইয়েরে ফের দুনিয়ায় হদ্দে ইবা ফঅল, ইবা হইল্লা বুদ্ধিমান চঅ। ইবা ওয়াজ গরেদ্দে হারে, সাধারণ মাইনষরে নয়, ডাইরেক্ট বাদশারে ওয়াজ গরেদ্দে। বেহলুল ফাগলে হদ্দে, বাদশা সাব, ইয়া সফর যিবাত যর, ইবার মইধ্যে সফর ইবাত্তুন আইবা হঁত্তে? ইয়া সফর যাদ্দে ইবা হডিয়ার সফর? হবরর সফর। ইক্কেত্তু হঁত্তে আইবো ফুছার লদ্দে। বাদশা হদ্দে, ওডা তোরে মাইনষে এহেনে ফঅল ন হয়, তুই তো ফঅল দে অইয়ে না। ইন কি ফশ্ন গরস? হদ্দে কিয়া? ইয়ার আগে যেতুক্কুন সফর গরিগিয়ো, যাইবার আগে আইবার তারিখ ঘোষণা গরিগিয়ো দে ন নি? মাননীয় প্রধান উপদেষ্টা প্রফেসর ডক্টর মোহাম্মদ ইউনূস সাহেব আগামী 20 তারিখ ঢাকা শাহজালাল আন্তর্জাতিক বিমানবন্দর হয়ে আমেরিকার উদ্দেশ্যে রওয়ানা হবেন। 26 তারিখ বিকেল 3টার ফ্লাইটে স্বদেশ প্রত্যাবর্তন করবেন। সাথে সেনাপ্রধান ওয়াকারুজ্জামান সাহেব এবং অন্যান্য সহকর্মীরা থাকবেন। হয় নি? কি হয় দে, যাইবার আগে আইবার তারিখ, যাইবার আগে আইবার তারিখ হই দে, সাথে হন যাইবো ইয়ানো ঠিক গরি দে, সাথে হন যাইবো ইয়ানো। বেহলুলে হদ্দে, বাদশা সাব, ইয়ার আগে যেতুগ্গুন সফর গরি গিয়ন, বেগ্গুনত যাইবার আগে আইবার তারিখ ঠিক অই গিয়ই। বেগ্গুনর মইধ্যে যাইবার আগে ফোঁয়ারে কি কি যাইবো, হন হন যাইবো, বেগ্গুন ঠিক অইয়্যে। আঁই অনত্তুন ফুছার লইতে আইস্যি দে, এহন যেই সফরগুয়া অনে গরিবান, এই সফর ইবাত্তুন হঁত্তে আইবান? বাদশা হঅদ্দে, ইবাত্তুন আর আ ন যায়, ইবা অইয়্যে দে শেষ সফর। তে ইবাত্তুন আ ন গেলে ফোঁয়ারে হন যার? হঅদ্দে ফোঁয়ারেও তো হনিকিয়া ন যায়। হঅদ্দে হনে হইয়্যে দে, ফোঁয়ারে তো নমাজ যায়, রোজা যায়, হজ যায়, জাকাত যায়, তেলাওয়াত যায়, দরুদ শরীফ যায়, তসবি যায়। ইন বেগ্গিন সঙ্গী হিসাবে বানাই লইত ফারিগিয়ো নে? নেকি রাজত্ব গইত্যে গইত্যে জীবন গেইয়্যে দে? বাদশা হঅদ্দে, আঁই তো ইন গইত্যে গরিবল্লাই সময় ন ফাই। আঁই তো এইল্লা নমাজরে সঙ্গী বানাইত ন ফারি, কোরআনরে সঙ্গী বানাইত ন ফারি, তেলাওয়াতরে সঙ্গী বানাইত ন ফারি, রোজারে সঙ্গী বানাইত ন ফারি। রাষ্ট্রর খেদমত গইত্যে গইত্যে, মানুষর খেদমত গইত্যে গইত্যে হায়াত তো শেষ অই গেইয়্যই। বাহলুলে বলে লাডি লই বাদশারে দি হঅদ্দে, ধরো, আঁত্তুন বারা বড় বেকুফ তুঁই বাদে দুনিয়াত আর হনিকিয়ারে ন দে। আঁই হন বেকুফ দে? فسوف ترى إذا انكشف الغبار أفرس تحت رجلك أم حمار। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার হাঁছে দোয়া গরো। আল্লাহ হঅদ্দে, অ বন্দা, তুঁই যেঁত্তে আত তুলিয়েরে আঁরে ডাক মারিবা, আঁরে যেঁত্তে ডাক মারিবা, 80 বছরর গুনা বেগ্গিন এক্কানদি গরি, শুধু একবারল্লাই আমি আল্লারে হঅ না, পরওয়ারদেগারে আলম, 80 বছর ফইয্যন্ত, 70 বছর, 60 বছর, 50 বছর, 40 বছর ফইয্যন্ত নাফরমানি গরি গরি অনত্তুন বউত দূরে আছিলাম। এহন আর হনিমিক্কা যাইবার সুযোগ নাই, জাগা নাই। পরওয়ারদেগারে আলম, আঁরে এক্কা গরি অনর জিন্দেগির গুনা ইন মাফ গরি, অনর রহমতর চাদরর মইধ্যে আবৃত গরি দঅন না। আল্লাহ হঅদ্দে, বন্দা, তোঁয়াত্তুন হইতে দেরি অইবো দে, আমি আল্লায় তোঁয়ার গুনা মাফ গরি গিয়ুম দে নয়, গুনা বেগ্গিনরে সওয়াব দি পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. وقال سيدنا رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا. أو كما قال النبي عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী চট্টগ্রাম আনোয়ারা থানার অন্তর্গত আল জামিয়া আল আরবিয়া ইহইয়াউল উলুম বোয়ালিয়া হোসাইনিয়া নতুন মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানে রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ, একেবারে শেষ পর্যায়ে আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে মাদ্রাসার মাহফিলর প্যান্ডেলত সমবেত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। পবিত্র কোরআনে মজিদ এবং হাদিসে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কোরআন শরীফর যে আয়াত আঁই তেলাওয়াত গইর্গি, এই আয়াত ইবার নাজেল অনর, অবতীর্ণ অনর এক্কান প্রেক্ষাপট আছে, শানে নুজুল আছে। এক সময় সাহাবায়ে কেরাম অলে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে হঅদ্দে, হুজুর, আল্লাহ আঁরাত্তুন হাঁছে নাকি দূরে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, হতা যিয়ান ফুছার লইলা ও? হঅদ্দে হাঁছে অইলে আস্তে গরি ডাইলে উনিবো, দূরে অইলে জুরে ডাক মারা ফরিবো, এতল্লা ফুছার লইজ্জে। তহন আল্লাহ কোরআন শরীফর আয়াত ইবা নাজেল গরের। وإذا سألك عبادي عني, ও আমার হাবিব, আমার বন্ধু, আমার নবী, অনর হাঁছে আইয়েরে যেত্তে প্রশ্ন গরিবো, ফুছার লইবো, আঁর বন্দা অলে আমি আল্লাহ সম্পর্কে, আঁই হন জাগাত আছি, হডে আছি, হাঁছে নাকি দূরে? فإني قريب। অনে হইবান দে ইতারারে, আল্লাহ অইয়্যে দে বেশি নিকটে। শুধু করিব দে নয়, أقرب إليه من حبل الوريد। শাই রগত্তুন আবার আরো বেশি হাঁছে। أجيب دعوة الداع إذا دعان। বন্দা যেঁত্তে আঁর হাঁছে দোয়া গরে, আঁই বন্দার দোয়ারে সাড়া দি, দোয়ারে কবুল গরি। এতল্লা দোয়া যিয়ান আছে, ইয়ান অইয়্যে দে এবাদতর মগজ। হাদিস শরীফত আছে দে। দোয়া এবাদতর মগজ। আঁরা মাইনষত্তুন দোয়া চাই দে, দোয়া ন গরি। আঁরার দেশত মাইনষত্তুন দোয়া চাই দে। অমুক এক্কা দোয়া গরিস, আদ্দা এক্কা দোয়া গরিস। ইতে কি হয়? ওকে। আর কিছু ন হয়। গো ইনশাআল্লাহ ন হয়। ওকে। অথচ দোয়া ইয়ান এমন এক গুরুত্বপূর্ণ এক্কান এবাদত। হাদিস শরীফত আছে যে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, আল্লাহ অইয়্যে দে বেশি লজ্জাশীল, বেশি ভদ্র। নিজর বন্দা সম্পর্কে আল্লাহত্তুন লজ্জা লাগে দে, বন্দায় যদি আত তুলি আল্লাহর হাঁছে কিছু চায়, আঁই বন্দা ইবারে দঅন ছাড়া হাইল্লা ফিরত দঅন নান আমি আল্লাহত্তুন শরম লাগে। قال رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا. বন্দা যেত্তে আল্লাহর হাঁছে দোয়া গরে, আল্লাহ বন্দা ইবার দোয়ারে হাইল্লা কবুল গরন ছাড়া ফিরাই হনো দোয়া বন্দার আল্লাহ কি ন দে? ন মাতের দুনর হারনও আছে। হদ্দে হুজুর, আঁরা দোয়া এক্কান গরির দে, আজিয়া হতদিন অইতে ইয়ান কবুল ন অত্তো। আঁই দোয়া টিঁয়াত হইদ্দে ইত্তেত্তু দিন আল্লাহত্তুন। টিঁয়াত আঁরে ন দের। ও বেগ্গিন ইতে উদ্দার দোয়া। আঁরে কি দি? এইল্লা বউত মানুষ নাই? স্যান্ডেল নাই ঠেঙত দিবাল্লাই। উইদ্দা ঠেঙে আঁডের, ইন্দি হাঁডির উদ্দি। ঠেং ফাডি যাইতো অইছে। মনে মনে এন্ন গুস্সা উডের দে। টিঁয়া থাইলে ন উন, ন উনিলারে হইয়্যে দে। উগ্গা ডঁর মাইনষর ফিউনত থাইলে 400 কোটি টিঁয়া ফাইতাম। উগ্গা বড় মন্ত্রীর ফিউনত থাইলে 400 কোটি টিঁয়া ফাইতাম। আঁত্তু তো কিছু নাই, হাইল্লা আঁডের দে। স্যান্ডেল ছাড়া। হদ্দুর যাইয়েরে দেহেদ্দে মানুষ উগ্গাত্তু ঠেঙর দো নাই। কি? ঠেং দুনিয়ান হাডা, খেসর উঅর থিয়াইয়েরে আঁডের। মাইনষত্তু ভিক্ষা গরের। ওই স্যান্ডেল নাই দে মানুষ ইবা যেত্তে ঠেঙর দো নাই দে মানুষ ইবারে দেইক্কে, এদ্দুর সিজদাত ফরিয়েরে হাঁদের। صد هزارا شكر ترا أي মেরে পরওয়ারদিগার। صد هزارا شكر ترا أي মেরে পরওয়ারদিগার, لطف ترا বেকরান ও فضل ترا বেশুমার। لطف ترا বেকরান ও فضل ترا বেশুমার। ও আল্লাহ, আঁত্তু তো স্যান্ডেল নাই দে, ঠেং তো আছে, ইতাত্তু তো ঠেঙর দো নাই। এই হিসাবে ইতার তুলনায় অনে আঁরে বউত বড় নিয়ামত ন দন নে? তো হঅদ্দে হুজুর, আঁই দোয়া গরির they in এক্কানও কবুল ন অদ্দে, হারন আছে। বন্দায় বলে হনঅ দোয়া গইল্লে, দোয়া ইয়ান যদি বন্দায় চাআদ্দে ইয়ান বন্দারে যদি আল্লায় দান গরে, যদি বন্দা ইবা ক্ষতিত ফরে, তইলে আল্লায় বলে এইল্লা দোয়া ইন কবুল ন গরি রাহি দে, দোয়ার বিনিময়ে আল্লায় হজ উমরার সওয়াব কিয়ামতর ময়দানত আমলনামাত দান গরিবো। হ্যাঁ, কিয়ামতর মাঢত যাইয়েরে আমলনামা খুইল্লে, এডে বেগ্গিন আছে। ووجدوا ما عملوا حاضرا, বেগ্গিন আছে। এডে দেহেদ্দে হজর সওয়াব, কুরবানির সওয়াব, উমরার সওয়াব, মাইনষর মাইয়াফুয়া বিয়া দি দি ইনর সওয়াব। তো বন্দা ইবা বলে আল্লারে হইবো দে, আল্লাহ, এডে হজর সওয়াব, আঁই তো হনঅদিন উমরা উদ্দা ন গরি। ইন আঁই ন গরি। এদিন সওয়াব হত্তুন? আরেকজনর আমলনামা হন আঁর আতত আইগিয়্যে নি? আল্লাহ হইবো দে না। তই? হদ্দে দুনিয়ার মইধ্যে তুই দোয়া গইত্তি দে, ও আল্লাহ, আঁরে এক্কান মেম্বার বানঅ, চেয়ারম্যান বানঅ, এমপি বানঅ, মন্ত্রী বানঅ, মনফুর বানঅ, মনফাইভ বানঅ, ক্ষমতাওয়ালা বানঅ, এক্কান মার্কেটর মালিক বানঅ। দুনিয়ার মইধ্যে বই বইয়েরে দোয়া গইত্তা দে, তোঁয়ার দোয়া কবুল ন গরি। কিয়ল্লা? বিফদত ফরিবা দে। বেকুয়াইশ্যা চেয়ারম্যান অইলেও দা ফরিবো, এমপি অইলেও দা ফরিবো, মন্ত্রী অইলেও দা ফরিবো। অ বন্দা, তুই বিফদত ফরিবি দে, তোর দোয়ারে কবুল ন গরি। কিন্তু প্রত্যেকখান দোয়ার বিনিময়ে আমি আল্লায় তোর আমলনামাত উমরা হজর সওয়াব দান গরি। সুবহানাল্লাহ। বন্দায় বলে ইন দেই, ও আল্লাহ, তার দুইয়ান এক্কান মাঝে মাঝে কবুল গরি গিয়ো দে, ইনও ন গরি, ইনর সওয়াব দে এডে দিলে না গম অইতো। এডে যাইয়েরে বলে আল্লারে হইবো দে, দুনিয়ার ইন এক্কানও কবুল ন অইতো গম অইতো। ইয়া এডে আছে দে হদ্দে দোয়া কা কবুল ন অর, দোয়া কা কবুল ন অর, দোয়া কা কবুল ন অর। قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এতল্লা অ বন্দা, দোয়া আল্লার হাঁছে গরো। দোয়া গরন মানে কি? আল্লার হাঁছে চঅন রে। হয়তো শরম লাগে দে চাইতে। বন্দায় বন্দাত্তু চাইতে শরম লাগে দে, আল্লাত্তু চাইতে শরম লাগে না? হারুন রশিদ বাদশার এডে উগ্গা বলে ফাগল আছিল। ফাগল মানে আঁরার দেশত যুন ফঅল আছে এইল্লা ন। ইবারে এনে দুনিয়াদারে ফাগল হঅদ্দে রে। ইবা আখেরাতমুখী মানুষ। সাধারণত আখেরাতমুখী মানুষরে দুনিয়ামুখী মাইনষে ফঅল ভাবে। ন? উগ্গা চৌধুরী সাব, শিকদার, টাটকা জোয়ান, শরীলত গুস্ত ফুরাইয়্যে, মাথার মইধ্যে চুল ফুরাইয়্যে, গালর ভিতরে দাঁত ফুরাইয়্যে, রোডত গাড়ি ফুরাইয়্যে, ঘরত বউ ফুরাইয়্যে, উডানত নাতি ফুরাইয়্যে, বিলত জবিন ফুরাইয়্যে, ব্যাংকত টিঁয়া ফুরাইয়্যে, বেগ্গিন সম্পূর্ণ ফুরাইয়্যে, আর বেগ্গিন আছে। এব্বে টাটকা জোয়ানও। ইতে এব্বে ফেরফেরি ফাতল উগ্গা গঞ্জি গাত দিয়ে, সুসমিক্কা উগ্গা ফ্যান্ট ফিঁদি আঁডের। ইয়ার ঢাহদি আর উগ্গা দেইক্কে দে বুড়া মিক্কা এইল্লা, মাথার মইধ্যে আজি নোয়াল, আবার গলার মইধ্যে মাফলার, আতর মইধ্যে সুইটার, চামড়ার মৌজা, বাত্তি, ঠেঙর মৌজা, ইন বেগ্গিন লইয়েরে আঁডের। ওই সুস ফ্যান্ট ফিঁদিয়েরে ফেরফেরি ফাতল গঞ্জি গাত দিয়ে দে দুনিয়াদার, ইতে ইবারে দেইক্কে কি হঅ? ফঅল ফান লার। দুনুজন যাদ্দে এক জাগাত। হডে? রাঙ্গামাটি। এনে এডে যাইয়েরে দেহেদ্দে, রাইত যত গভীর অর, শীতর মাত্রা তত বাড়ের। ও বুড়া যিবারে ফঅল হইলিবো, ইবা হতন ফইলা মামলা যা ফাইয়ে, চাইদে ন মানের। আবার আজিনওয়াল দিয়ে উঅরদি, ইয়ো ন মানের। হান টুফি আছে দিবো দিয়ে, এই হনমতে মাইন্যে। আবার সুইটার গাত দিয়ে। তারফরে শালহর আছে দিয়ানো যা ফাইয়ে, মৌজা তৌজা ফিন্দে। ওই আইবার সতি ফঅল দেইক্কিল দে সাহাব, ইতে হদ্দে, অ জেডা, এদিন গা গাই যা ফাবি না, আর এক্কান দেছে না। হঅ, তুই আঁরে ফঅল হইলি ফান লার, হদ্দে আসলত বুইজ্জিলাম দে তুঁই ফঅল নি, এডে আই দেইদ্দে আঁই ফঅল। ইয়ো যারা আখেরাতমুখী, ইতারা দুনিয়াত থাইতে যাইতে আখেরাতল্লা তৈয়ারি গরের। খুব অল্ফ টাইমত দাড়ি রাই দিয়ে, নামাজ ধরি ফেলাইয়ে, হালাল হারাম পার্থক্য গরি চলের, অইন্যায়ভাবে হনিকিয়ারে আক্রমণ ন গরের। ইন যেত্তে দেহের হদ্দে উডা ফঅল অইয়্যে যে এত সঅরকে দাড়ি রাই দিয়স। কিন্তু যেত্তে কবরত যাইয়েরে আমল ইন বেগ্গিনে যেত্তে কবরর সমস্ত আজাবত্তুন বন্দা ইবারে হেফাজত গরিবো, উইবাত্তুন তহন বুঝত আইবো দে, হায়রে, দুনিয়াত ইবারে ফঅল হইলাম দে, আসল ফঅল তো আঁই না। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। ইন তো এডে গেলে দেহা যাইবো দে, এডে বিচার গইত্তে ফারিবো না। রাতিয়া মাহফিলত্তু যাইবার সতি বুড়া উগ্গুয়াই ফঁতদি আঁডি যাদ্দে, বিল ফাতার গিবো ঠেঙর নিচে দর দর কি হদি মেগে মনে মনে হদ্দে, ফিঁয়াজু বিয়ারিত্তু কেন ফিঁয়াজু ফরি গিয়ে দে ফান লার। এঁ হই ফিঁয়াজু বলি ঠেয়ারিয়েরে ইন লদ্দে জেফত, কুড়োর জেফত। এব্বে দুই জেফ ফুরাইয়েরে লইয়ে। আঁধারত ন দেহে ওয়া লই ফেলাইয়ে। কুঠি বেদ্দুর রাহি বাড়িত যাই ফজরর নোয়াজ ফরি নাতি অলরে হদ্দে, "এই, ফিঁয়াজু হাইলে আয়।" হদ্দে, "এত সঅরে ফিঁয়াজু হডে ফাইয়্যে দাদা?" "তো ওডা সঅরে ফাইয়্যি দে নয়, হালিয়া রাতিয়া সবাত্তু আইন্যি দে, বইল্লা নোয়া মওসার সবাত্তু।" নাতি অল বেগ্গুন বইস্যে, ফকেটত্তু নেলাদ্দে দেহেদ্দে বেগ্গুন সঅলর লাদি। দুনিয়ার মইধ্যে বউত চাকচইক্যা দে, ইবা লাগেদ্দে ইন বেগ্গিন সুন্নত ফান লার, সকল ঈদের সেরা ঈদ ফান লার, ইন বেগ্গিন নবীর আদর্শ ফান লার, এন হই হইয়েরে বউত চাকচইক্যা জিনিস গরাইবো, ফুনাইবো, বুঝাইবো, কিন্তু দেহা যাইবো দে কবরত গেলে কি? আসলত মইধ্যে মনে গরগিল দে ফিঁয়াজু, দেহা যাদ্দে ইন বেগ্গিন সঅলর লাদি। দুনিয়াত আমল গরগিল দে, লাইগ্গিল দে বেগ্গিন সুন্নত ফান লার। ময়দানে মাহাশরত যাই দেহা যাইবো দে ইন বেগ্গিন তো মস্ত বড় বেদাত আছিল দে না, নাউজুবিল্লাহ। فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। আসল ফঅল অইয়ে দে উন। হারুন রশিদ বাদশারে বেহলুল যাইতো দে, হনোদিন বলে কিছু ন খুঁজিতো। এনে যাইতো, আই যাইতো, বাদশার এডে যাইলে। তো মাইনষে উগ্গুয়া বাদশা নয়, মেম্বারর এডে গেলেও তো এক্কান সইলর কাঠ অইলেও তো অয়। ন? এক্কান গিঁয়র কাঠ দিছো ওডা, এন হয়। চেয়ারম্যানর এডে গেলে উগ্গুয়া ফাইক অইলেও তো অয়। এমপির এডে গেলে মাইয়াফোয়া বিয়া দিনে ফাদ্দে 50,000 গুয়া টিঁয়া অইলেও তো। এক্কান মাইনষে তোয়াইতো। কিন্তু ইবা বাদশার হাঁছে যাইতো, হনোদিন বাদশাত্তু কিছু ন খুঁজে। মাইনষে বলে ইবারে হয়, ওডা, তুই বাদশাত্তু কিছু ন খুঁজস কো, তোরে বাদশা এনগরি দেইত্তে রে। হদ্দে আঁই এদ্দিন খুঁজিবল্লা গেইয়ি নি, এডে যাইয়েরে দেইদ্দে বাদশা আর জনত্তু খুঁজের। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ হদ্দে আঁই বাদশাত্তুন খুঁজিবল্লা গেইয়ি নি, এডে দেইদ্দে বাদশা এদিন আর জনত্তু খুঁজের। তো আঁই চিন্তা গরির দে, আঁই যিবাত্তু খুঁজিতে যাইর, ইবা আর জনত্তু খুঁজের। তো আঁই কা ইবাত্তু খুঁজির, আঁই ইবাত্তু খুঁজি না। এতল্লা আঁই বাদশাত্তু ন খুঁজি দে। আর একদিন বাদশায় ধইরগি, ওরে এত মাইনষে এত কিছু আঁত্তু তোয়ায়, তুই এক্কান আঁত্তু কিছু খুঁজি ন ফারস? হদ্দে আঁই ন খুঁইজ্জুম। তো দিলেও ন লজ্জা, হদ্দে ন লইয়্যুম। বেকুব দেরি, হদ্দে বেকুব তো না, বেকুফর সর্দার। তারফরে হঅ। বাদশায় বলে উগ্গুয়া লাডি দিয়ে, লাডি। হারে? ফঅল ইবারে, ও বাহালুলরে। লাডি দিয়েরে হদ্দে, ধর ইবা ল নি। তুই যদি হনোদিন তত্তু বড় উগ্গুয়া ডঁর বেকুব দেইলে, লাডি ইবা দি ফেলিস। মানে এহনর লাই সবচেয়ে বড় বেকুব হন? তুই নি? তুই যদি হনোদিন তত্তু বড় ডঁর উগ্গা বেকুব লগ ফাইলে ইবা দি ফেলিস। বাহলুলে লাডি ইবা লইয়েরে আইগিয়ে। আর ন যায় বাদশার এডে। কিছুদিন ফরে হবর ফাদ্দে বাদশাত্তু অসুখ অইয়ে, এব্বেরে মরিবার টাইম হাঁছা অই গিয়ে, বিছানাত ফরা। আর উডিবো দে ইয়ানর আশা নাই, ডাক্তর অলে জোয়াব দি ফেলাইয়ে। মন্ত্রী তন্ত্রী বেগ্গুন চাইতো যার, নেতা কেতা বেগ্গুন যাই যাইয়েরে সেলফি মারি মারিয়েরে আই যার, বেগ্গুনে চাইতো চাইতো যার দেরি। একজনে হদ্দে, বাদশায় তরে মহব্বত গরে, তুই এক্কা যা না চাই আগে, হতা অইয়ে উডো। বাহলুল গেইয়ে বলে বাদশার এডে। যাইয়েরে ফের দুনিয়ায় হদ্দে ইবা ফঅলিয়া, ইবা হইল্লা বুদ্ধিমান চঅ। ইবা ওয়াজ গরেদ্দে হারে, সাধারণ মাইনষরে নঅ, ডাইরেক্ট বাদশারে ওয়াজ গরেদ্দে। বেহলুল ফাগলে হদ্দে, বাদশা সাব, ইয়া সফর যিবাত যর, ইবার মইধ্যে সফর ইবাত্তুন আইবা হঁত্তে? ইয়া সফর যাদ্দে ইবা হডিয়ার সফর? হবরর সফর। ইক্কেত্তু হঁত্তে আইবো ফুছার লদ্দে। বাদশা হদ্দে, তরে মাইনষে এহেনে ফঅল ন হয়, তুই তো ফঅল দে অইয়ে না। ইন কি ফ্রশ্ন গরস? হদ্দে কিয়া? ইয়ার আগে যেদুক্কুন সফর গরি গিয়ো, যাইবার আগে আইবার তারিখ ঘোষণা গরি গিয়ো দে ন নি? মাননীয় প্রধান উপদেষ্টা প্রফেসর ডক্টর মোহাম্মদ ইউনূস সাহেব আগামী 20 তারিখ ঢাকা শাহজালাল আন্তর্জাতিক বিমানবন্দর হয়ে আমেরিকার উদ্দেশ্যে রওয়ানা হবেন। 26 তারিখ বিকেল 3টার ফ্লাইটে স্বদেশ প্রত্যাবর্তন করবেন। সাথে সেনাপ্রধান ওয়াকারুজ্জামান সাহেব এবং অন্যান্য সহকর্মীরা থাকবেন। হয় নে? কি হয় দে, যাইবার আগে আইবার তারিখ, যাইবার আগে আইবার তারিখ হই দে, সাথে হন যাইবো ইয়ানো ঠিক গরি দে, সাথে হন যাইবো ইয়ানো। বেহলুলে হদ্দে, বাদশা সাব, ইয়ার আগে যেদুক্কুন সফর গরি গিয়ন, বেগ্গুনত যাইবার আগে আইবার তারিখ ঠিক অই গিয়ই। বেগ্গুনর মইধ্যে যাইবার আগে ফোঁয়ারে কি কি যাইবো, হন হন যাইবো, বেগ্গুন ঠিক অইয়ে। আঁই অনত্তুন ফুছার লইতে আইস্যি দে, এহন যেই সফরগুয়া অনে গরিবান, এই সফর ইবাত্তুন হঁত্তে আইবান? বাদশা হদ্দে, ইবাত্তুন আর আ ন যায়, ইবা অইয়ে দে শেষ সফর। তই ইবাত্তুন আ ন গেলে ফোঁয়ারে হন যার? হদ্দে ফোঁয়ারে তো হনিকিয়া ন যায়। হদ্দে হনে হইয়ে দে? ফোঁয়ারে তো নমাজ যায়, রোজা যায়, হজ যায়, জাকাত যায়, তেলাওয়াত যায়, দরুদ শরীফ যায়, তসবি যায়। ইন বেগ্গিন সঙ্গী হিসাবে বানাই লইত ফারিগিয়ো নে? নেকি রাজত্ব গইত্তে গইত্তে জীবন গেইয়ই দে? বাদশা হদ্দে, আঁই তো ইন গইত্তে গরিবল্লাই সময় ন ফাই। আঁই তো এইল্লা নমাজরে সঙ্গী বানাইত ন ফারি, কোরআনরে সঙ্গী বানাইত ন ফারি, তেলাওয়াতরে সঙ্গী বানাইত ন ফারি, রোজারে সঙ্গী বানাইত ন ফারি। রাষ্ট্রর খেদমত গইত্তে গইত্তে, মানুষর খেদমত গইত্তে গইত্তে হায়াত তো শেষ অই গিয়ই। বাহলুলে বলে লাডিগুয়া লই বাদশারে দি হদ্দে, ধরো, তোঁয়াত্তুন বারা, আঁত্তুন বারা বড় বেকুব তুঁই বাদে দুনিয়াত আর হনিকিয়ারে ন দে। আঁই হন বেকুব দে? فسوف ترى إذا انكشف الغبار أفرس تحت رجلك أم حمار। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার হাঁছে দোয়া গরো। আল্লাহ হদ্দে, অ বন্দা, তুঁই যেঁত্তে আত তুলিয়েরে আঁরে ডাক মারিবা, আঁরে যেঁত্তে ডাক মারিবা, 80 বছরর গুনা বেগ্গিন এক্কানদি গরি, শুধু একবারল্লাই আমি আল্লারে হঅ না, পরওয়ারদেগারে আলম, 80 বছর ফইয্যন্ত, 70 বছর, 60 বছর, 50 বছর, 40 বছর ফইয্যন্ত নাফরমানি গরি গরি অনত্তুন বউত দূরে আছিলাম। এহন আর হনিমিক্কা যাইবার সুযোগ নাই, জাগা নাই। পরওয়ারদেগারে আলম, আঁরে এক্কা গরি অনর জিন্দেগির গুনাইন মাফ গরি, অনর রহমতর চাদরর মইধ্যে আবৃত গরি দঅন না। আল্লাহ হদ্দে, বন্দা, তোঁয়াত্তুন হইতে দেরি অইবো দে, আমি আল্লায় তোঁয়ার গুনা মাফ গরি গিয়ুম দে নয়, গুনা বেগ্গিনরে সওয়াব দি পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। আল্লার হাঁছে দোয়া গরো গই। তবে দোয়া কবুল অইবল্লা কিছু শর্ত আছে। 1 নম্বর অইয়ে দে হানা হালাল অওয়া ফরিবো। হানা হারাম হাই দোয়া গইল্লে আল্লাহ কবুল ন গরে। মুসা আলাইহিস সালামর যুগত মানুষ উগ্গা বলে দোয়া গরাত আছে। এক দোয়াইয়ান এক যা গরে। মুসা আলাইহিস সালাম ইন্দি ফত্তিদিন আঁডি আঁডি আল্লার লয় হতা হইতো যাইতো, তো আল্লারে একদিন হতা প্রসঙ্গে হদ্দে, আল্লাহ, আঁই এ বিষয়টি দেইদ্দে অনর বন্দা উগ্গুয়া গজা দোয়া গরাত আছে দে, ইতে দোয়ান অনে কবুল গরন না। কবুল গইল্লে অসুবিধা কি? অনত্তু কি দিলে ফুরার না? বন্দাত্তু দিলে ফুরায় নে? বন্দায় দিলে, এতল্লাই দিতে ন চায়। আর আল্লায় দিলে ফুরায় নে? ন ফুরায়। ইবার দোয়ান অনে কবুল গরন না। বেচারা হাঁদের দে হনে হাঁদা ন? আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, ও পয়গম্বর মুসা, তুঁই দোয়া গরদ্দে ইয়ান দেইক্যো ঠিক, হাঁদেদ্দে ইয়ান দেইক্যো ঠিক, চোকর ফানি যাদ্দে ইয়ান দেইক্যো ঠিক, কিন্তু আঁই দোয়া কেনগরি কবুল গরিগিয়ম? مطعمه حرام وملبسه حرام ومشربه حرام أنى يستجاب. ও পয়গম্বর মুসা, ইবা যে দোয়া গরের, ইবার হানাও হারাম, ইবার ফিনাও হারাম, হঅর গাত দিয়ে দে ইনও বেগ্গিন হারামর টিঁয়া দিয়েরে। أنى يستجاب, ইবার দোয়া কেনে কবুল গরিগিয়ম? এতল্লাই দোয়া কবুল অইবার এক নম্বর শর্ত অইয়্যে দে, আকলে হালাল অওয়া ফরিবো, হানা যিয়ান আছে ইয়ান হালাল অওয়া ফরিবো, ফেট ইবারে হারামত্তুন বাঁচা ফরিবো। শুধু ভাত ফাইয়্যো বুলি দুঁর মারি হাইলে ন অইবো, হালাল হারাম যাচাই গরিয়েরে হা ফরিবো। বন্দার ফেডত যদি হারাম ঢুকি গেইয়্যে দে অয়, ও বন্দা, যেদিগ্গিন দোয়া গরিবা গর, ইন বেগ্গিন আসমানর নিচে লটকি থাইবো, আল্লার আরশ ফইজ্জন্ত ন যাইবো। সুবহানাল্লাহ। এতল্লাই এক নম্বরত হানা হালাল অওয়া ফরিবো, দুই নম্বরর মইধ্যে দিল্লান ভাঙ্গা অওয়া ফরিবো। দিল্লান ভাঙ্গা অওয়া ফরিবো। দোয়া গরিও জানা ফরে বাজে সময়। ও আল্লাহ, বউত গুনাহ গরি, মাফ গরি দে। ইবা এক জিনিস। আর উগ্গুয়া অইয়্যে দে, আল্লাহ, আঁত্তুন তো অনে বাদে আর হনিক্যা নাই। অনত্তু তো বন্দার অভাব নাই। অনত্তুন বন্দা লাগেদ্দে নয়। ও আল্লাহ, আঁত্তুন অনরে লাগেদ্দে। অনে যদি আঁরে ঠেলিয়েরে ফেলাই দিলে আঁত্তুন যাইবল্লাই আর হনো মিক্কা জাগা নাই, অনত্তুন বন্দার অভাব নাই। ও আল্লাহ, আঁরে জন্নতত দিলে অনর কি ক্ষতি অইবো, জাহান্নামত দিলে অনর কি লাভ অইবো? পরওয়ারদিগারে আলম, অনে দয়া গরি আঁরে এক্কা গরি মাফ গরি দন। হদ্দে, ও বন্দা, বইয়েরে শুধু নরম ভাবে দিল্লান ভাঙ্গা লইয়েরে এই হতা ইন হঅ, দোয়া এভাবে গর। তুঁই দোয়া গইত্তে দেরি অইবো, আরশে আজিমত যাই ফোঁছতে দেরি ন অইবো। সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এক নম্বর হইলাম দে কি, দোয়া কবুল অইবল্লা হানা হালাল অওয়া ফরিবো। দুই নম্বর, দিল্লান নরম অওয়া ফরিবো। এনে একজন আল্লাহ হুইজ্জা গরের ফান দোয়া গইল্লে মানে, ও আল্লাহ মাফ গরি দে। কি, তুই জমা রাইখ্যস নাকি মাফ? হজ্জর টিঁয়া খুঁজার ফান কি দোয়া গরার দে? এইল্লা ন। আল্লাহর হত হইজ্জা ন ফরিবো বন্দা হিসাবে। আর হদিন টাইম আছে দোয়া কবুল অনর সময়, যেন নাকি রাইত, হদুন রাইত আছে দে যে হনো দোয়া গইল্লে কবুল অয়। লাইলাতুন নিসফি মিন শাবান, শাবানর 15 তারিক্কে রাইত, যিবারে আঁরার দেশত শবে বরাত হয়, এই রাইত ইবাত দোয়া গইল্লে আল্লায় কি গরে? কবুল গরে। শবে কদর, লাইলাতুল কদরি, রমজানর শেষর 10 দিনর বেজুর রাইত দোয়া গইল্লে আল্লায় কি গরে? কবুল গরে। সবাই ন মাতের, কবুল গরে না? মানুষ উগ্গুয়া বলে মৌলভী সাবে ওয়াজ গরি গিয়ে দে, হদ্দে লাইলাতুল কদরত, কদরর রাইতত যে হনো দোয়া গইল্লে কবুল গরিবো, ন গইল্লে আঁরে হইয়্যো। আতি কেন হইলে দে। ফোয়া দুয়া বলে সল্লা গরি হদ্দে, আজিয়া মৌলভীরে বাজাই। কেন গরি? মানুষ শুধু নিলে আছে তো। তুই মৌলভী বাজাইতে চাইছে শুধু। কিন্তু মনে করি মৌলভী উন কবি নজরুলর পদ্য রবীন্দ্রনাথর গদ্য ফরি রইয়ে বুলি। ডাইরেক্ট আসমানি এলমল্লা সম্পর্ক, নবীর রওজায়ে পাকল্লা সম্পর্ক। তুই গদ্য পদ্য ফরি মৌলভীরে বাজাত না। হ্যাঁ, ন মাতিতে হাদি এনরে দুর্বলতা মনে ন গরিবি। ইতে চাআদ্দে হারে বাজাইবল্লাই? মৌলভীরে। কি দি? দোয়া কবুল অর নে ন দেহাদ্দে। তোর মেডির দলা উগ্গুয়া লই, এইল্লা রাহি, এক্কা হজা বাদি। দুনোজনে দোয়া গরের, একজনে দোয়া গরের, আর একজনে আমিন হর। ও আল্লাহ, মেডির দলা উগ্গুয়া স্বর্ণ বানাই দিও। ইতে হদ্দে আমিন। ইতে আবার হর, ও আল্লাহ, মেডির দলা উগ্গুয়া স্বর্ণ বানাই দিও। ইতে হদ্দে আমিন। এন গইত্তে গইত্তে ফজর ফইয্যন্ত অইয়ে, রাতিয়া কুয়াশাও ফরিগিয়ে তো, মেডির দলা ইবা ফুঁট অইয়েরে সেট্ট অই, উঅরদি হঅর ফাইদে দিয়ে ফুঁটো সুঁটো অই গিয়ে। দুনোজন বেইন্নে উডিয়েরে মলইরে ঢেকেইয়ে। এ মলই, ইন কি ওয়াজ গইজ্জো দে? হয় কি? তুঁই নঅ হইয়্যো দে রাতিয়া, রাতিবাত যে হনো দোয়া গইল্লে আল্লাহ কবুল গরিবো, হদ্দে গরিবো তো। চঅ চাই, হদ্দে ইন তো ফুঁট। অই রি, মেডির দলা উগ্গা লইয়েরে আঁরা দুনোজনে দোয়া গর্গি দে, ইবারে যেন আল্লাহ স্বর্ণ বানাই দে, নঅ বানাই দে। হদ্দে মানুষ হজন? হদ্দে দুইজন, দলা হবো উগ্গুয়া। তে ইবারে যদি আল্লাহ স্বর্ণ বানায়, ইবার ভাগাভাগি লই মারামারি দি একজনে একজন মারি ফেলাইলে? দোয়া যিয়ান কবুল গইল্লে বান্দা ক্ষতিত ফরিবো, ইন আল্লাহ কবুল নঅ গরে। ইন আল্লাহ কবুল নঅ গরে। এইল্লা নির্দিষ্ট হদিন টাইম আছে, জাগা আছে, ইনর মইধ্যে দোয়া গইল্লে আল্লাহ কি গরে? কবুল গরে। এভাবে গরি হনিকিয়ে যদি দিল ভাঙা লইয়েরে আল্লাহর হাঁছে দোয়া গরিগিয়ে দে অয়, যেইল্লা পাপিষ্ঠ অইবক, যেইল্লা গুনাগার অইবক, আল্লাহ হদ্দে যদি বন্দার হকল্লা সম্পর্ক নঅ তাহে দে অয় মাফ গরি দিবো। হই দিবা লাগাই দি মনত রাইক্যো। চাইয়ো আবার মাইনষে টিঁয়া আত্মসাৎ গরি, কুটি কুটি টিঁয়া মারি, ওই আঁই আবার উমরাত যাই আল্লাত্তু মাফ চাইর গই। চুইল্লা খেলা নাকি আর মাফ চার দে? মাফ গরিবল্লা শর্ত অইয়ে দে, বন্দার হকল্লা সম্পর্ক নঅ তাহা ফরিবো। যদি বন্দার হকল্লাই 1 টিঁয়ার, 10 টিঁয়ার এই পরিমাণর সম্পর্ক যদি আছে দে অয়, এই পরিমাণ ইয়ান বন্দায় যেতন মাফ নঅ গরিবো, এতন আল্লাহ মাফ গইত্তো নঅ। বন্দার হক বন্দাত্তু মাফ গরি দেবো। রোডল্লা টিঁয়া আইস্যে 21 লাখ, হাম গরিগিয়ে দে 12 লাখ, আরো 9 লাখ। ই কেনে কেনে বউসার বানাই 21 লাখ হিসাব দিয়েরে টিঁয়া লই আইস্যে। আরগুন ভাগ গরি ফেলাইয়ে। এই রুট ইবাত যেদুগ্গুন জনগণে আঁইট্যে, সমস্ত জনগণ বেগ্গুনর হক, বেগ্গুনর হকর বেফারে আল্লাহর আদালতত জবাবদিহিতা গরা অইবো। রুট ইবাত দুঁরত দে, ইন গরিবল্লা। বন্দার হকল্লা সম্পর্ক তাইতে। এমনকি তুঁই বন্দার হক মারিয়েরে, জিহাদ গরিয়েরে আল্লাহর রাস্তাত নিজর জান্নানও দি ফেলাইয়ো, তারফরও বন্দার হক মাফ নঅ অইবো, হদ্দে হাদিস। বন্দার হক ইয়ান এত দর। হাদিস শরীফত আছে দে। جاء رجل إلى النبي صلى الله عليه وسلم، أرأيت يا رسول الله إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: نعم. فلما أدبر ناداه: إلا الدين، كذلك قال جبريل. হাদিস শরীফত আছে দে, এক সাহাবী আইয়েরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিজ্ঞেস গরের দে, হুজুর, আঁই যদি আঁর জান্নান আল্লাহর রাস্তার মইধ্যে দি ফেলাই, আল্লায় আঁর জীবনর গুনাহ বেগ্গিন মাফ গরি দিবো নে? তবে আল্লাহর রাস্তাত জান দিয়ি দে কিয়ল্লাই? মাইনষে আঁরে বীর বাহাদুর হইবল্লাই নঅ, গাজী হইবল্লাই নঅ, শহীদ হইবল্লাই নঅ, জান দি ফেলাইয়ি দে صابرا محتسبا, ধৈর্য ধারণ গরি, সওয়াবর আশায়, مقبلا غير مدبر, সামনে যাত আছি, ফিছে নঅ আই যুদ্ধর ময়দানত। يكفر الله عني خطاياي؟ মেশকাতত আছে হাদিস। আল্লায় আঁর জিন্দেগির গুনাহ মাফ গরি দিবো না? فقال النبي صلى الله عليه وسلم: نعم. রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফথমে হদ্দে মাফ গরি দিবো। এন হইয়েরে ইবা খুশি অই গেইয়ে, যুদ্ধ যাইবো অইল্লাই। হদ্দুর গেইয়ে আবার ডাইক্কে, فلما أدبر, যেত্তে ইবা রসুলরে ফিছ দিয়েরে হদ্দুর গেইয়ে, ناداه, ইবারে ডাইক্কে। ডাইয়েরে হদ্দে, إلا الدين, বন্দার হক মাফ নাই। হুজুর, তই ইয়ান আগে নঅ হন দে? হদ্দে, كذلك قال جبريل. আগে হত্তু হইয়ুম, তোঁয়ারে ইয়ান হই দিবল্লাই এহন জিবরাইল আইয়েরে আঁরে হই যাদ্দে। কি বুঝিলেন? নিজর জীবন বাজি রাহিয়েরে জান্নানও যদি আল্লাহরে দি ফেলাইলো, বন্দার হক হদিন মাফ অইতো নঅ। তাইলে বন্দার হকল্লা যেদিক্কিন তাআল্লুকাত সম্পর্ক আছে, আস্তে আস্তে সাফ অই যাগই। সম্ভব নঅ তাহিলে, সুযোগ নঅ তাহিলে, সব সময় এক্কান হাবজ রাইবা ফকেটত। ও বাফ অল, ভাই অল, এক্কান মশওয়ারা দিদ্দে অনর ছোড ভাই হিসাবে। সব সময় এক্কান হাবজ রাইবেন ফকেটত। এডে বন্দার মামলাতিন বেগ্গিন লেই রাইবেন। লেই নঅ জানিলে আর জনর আতে লেহাই লইবেন। হায়াত মউতর হনো বিশ্বাস নাই। যে হনো মুহূর্তে অনর মৃত্যু আইত ফারে। অনে এন এন হদিন লেনদেন গরিগিয়ন দে অনর পরিবারও কিয়াই নঅ জানে। তো অনর ফঅনাদার আইয়েরে খুঁজিলে তো ফোয়া কি হইবো? ইন তো আঁর বাফে আঁরে ন হয়। তোঁয়াত্তু টিঁয়া লইয়ে দে। ময়দানে মাহাশরত আটকি যাইবান গই। এতাল্লাই মুস্তাহাব অইয়ে দে, ফরজ ওয়াজিব ন, মুস্তাহাব অইয়ে দে। এক্কান হাবসর মইধ্যে নিজর যেদিক্কিন বন্দার হকল্লা সম্পর্ক আছে, দেইল্লা লেনদেন আছে, মামালাত আছে, ইন এক্কান হাবসত লেহি সব সময় রাহিবান ফকেটত, অথবা নির্দিষ্ট অনর জিনিস রাহন দে এডে। হঠাৎ গরি, আল্লাহ বেগ্গুনরে হেফাজত গরুক, হঠাৎ মৃত্যুত্তুন আল্লাহ বেগ্গুনরে হেফাজত গরুক। হঠাৎ যদি আল্লাহ অনর মৃত্যু দান গরি দয়, তইলে অন্তত অনর ফ্যামিলির, ফরিবারর সদস্য অলে এক হতা নিশ্চিত অইত ফারিবো দে, অয়, আঁর বাফে লেহি গেইয়ে, মানুষে ভাই আঁর বাফত্তু টিঁয়া ফার দয়। ফোয়াছারে যদি আল্লাহ তৌফিক দে, ফোয়াছায় যদি এরে অনর হকুন আদায় গরি দে দয়, তইলে অনে বন্দার হকত্তুন আজুরি গেলেন। তইলে দোয়া কবুল অইবল্লাই শর্ত অইয়ে দে কি, 1 নম্বরত হানা হালাল, 2 নম্বরত দিল্লান নরম গরি আল্লার হাঁছে দোয়া গরন, 3 নম্বরত হনো এক্কান ভালা আমল গরি আল্লার হাঁছে দোয়া গরন, 4 নম্বরত মকামাতে মুতাবাররাকা হদিন জাগা আছে যেডে দোয়া কবুল অয়, হেরামাইন শরীফাইন, আল্লার ঘরত গেইয়ন, এডে বই বইরে মোবাইল ন গরি দোয়া গরন। রসুলর রওজায়ে পাকর সামনে গেইয়ন, রিয়াজুল জান্নাত গেইয়ন, মকাম ইব্রাহিমর ইয়ত গেইয়ন, সাফা মারওয়াত গেইয়ন, এইল্লা বদরর প্রান্তত গেইয়ন, এইল্লা যিন শিআরে ইসলাম, এইল্লা নিদর্শন আছে, জাগা আছে, বরকতময় জাগা, ইনত যাইয়েরে দোয়া গইল্লে আল্লাহ কি গরে? কবুল গরে। বরকতময় সময়ত মইধ্যে দোয়া গইল্লে আল্লায় কবুল গরে। তো সকাল অইতে এই ফইয্যন্ত যে সভার মইধ্যে এতুক্কিন উলামায়ে কেরাম অলে কোরআন হাদিসর হতা হইয়ে, এলাকার মানুষজন অলে আইয়েরে ফুইন্নে, ইন এক্কান বরকতময়, ইয়ান এক্কান বরকতময় জাগা অয় নে নয়? ন মাতর। এতন ফইয্যন্ত অইয়ে they in এক্কান দিনি হাম, ভালা হাম অয় নে নয়? এই হিসাবে ভালা হাম, দিনি হামর ফরে দোয়া গইল্লে আল্লাহ কবুল গরে। প্রত্যেক জনে দোয়া গরি, আল্লাহ মাদ্রাসার জলসারে কবুল গরুক, আমিন হঅ। এই এলাকার যেতুক্কুন মানুষ এই জলসা উপলক্ষে যে যেভাবে সহযোগিতা গইর্গে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ও আজিয়া বিশিদবার ন, হালিয়া বাদে ফরু শনিবারে দোহাজারী মাদ্রাসার সভা। অনরা বেগ্গুনর হাঁছে দাওয়াত দিয়া যার, হযরত হাফেজ মাহফুজ সাহেব হুজুর রহমতুল্লাহ আলাইহির প্রতিষ্ঠিত। এনে তো যা ন যায়, হমাজ সভা উপলক্ষে অইলেও যাইয়েরে বেড়াই আইবেন, চাই আইবেন, মাদ্রাসা পরিস্থিতি বুঝি আইবেন, দোয়া গরিবেন। আল্লাহ যেন সবারে কামিয়াব গরে। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله الطيبين وأصحابه الطاهرين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। বোয়ালিয়া হুসাইনিয়া নতুন মাদ্রাসার সালানা জলসা বার্ষিক সভারে কবুল ফরমা। ইয়া আল্লাহ, যেতুক্কুন মাইনষে দোয়া চাইয়ে প্রত্যেকর দিলর মনর সমস্ত মুবাহ হাজাত পুরা ফরমা। ইয়া আল্লাহ, সভা উপলক্ষে যে যেভাবে সহযোগিতা গইর্গে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, পরামর্শ দি, সবচেয়ে বড় সহযোগিতা শেষ পর্যন্ত আইয়েরে বইস্যে। ইয়া আল্লাহ, বেগ্গুনর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমা। ইয়া আল্লাহ, এই এলাকার যেতুক্কুন প্রবাসী ভাইঅল বিদেশত অবস্থান গরের, প্রত্যেকর জান মাল ইজ্জত আবরুর হেফাজত ফরমা। ইয়া আল্লাহ, আঁরা যারা হাট্টেনি আঁরার অনেকর মা নাই, বাপ নাই, দাদা দাদি, মুরব্বি, নানা নানি যারা এন্তেকাল অইয়ে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ, শরীলর সুস্থতা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরা যারা হাট্টেনি আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। ইয়া আল্লাহ, মাদ্রাসার যত জরুরত আছে, গায়েবত্তুন ব্যবস্থা ফরমা। উস্তাদ ছাত্র অলর মেহনতরে কবুল ফরমা। ফোঁয়াইত্তে উডি হাঁদইন্যা উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দঅ। আয় আল্লাহ, এই মাহফিলর উছিলায় আতরাফর সমস্ত এলাকার প্রত্যেকটা ঘরে ঘরে সুন্নতর পরিবেশ কায়েম গরি দন আল্লাহ। সমস্ত বিদআতত্তুন আঁরারে হেফাজত ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সারা বিশ্বর মজলুম মুসলমান অলরে সাহায্য ফরমন আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনরে খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا يا ربنا يا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا يا ربنا يا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.